বাদে হকল মানুষ যার যির বাড়িত গেলাগি, আর হজরত ইছা একলা জয়তুন ফাড়ো গিয়া উঠলা। বাদর দিন ফজর অক্ত ইছা হিরবার বয়তুল মুকদ্দসো গেলা, গিয়ালে হকল মানুষ তান গেছে আইলো। তাইন অনো বইয়া তারারে তালিম দিলা। অউ সময় মৌলানা আর ফরিশি সমাজর মানষে এক জিনাকুর বেটিরে লইয়া তান গেছে আইলো। আইয়া বেটিরে মজলিসর মাজখানো উবা করাইয়া কইলো, "হুজুর, অউ বেটি অগু জিনার কামো ধরা খাইছে। তে তৌরাত শরিফর মাজে তো মুছা নবিয়ে জিনাকুর বেটিন্তরে ফাত্তর মারিয়া মারিলিবার হুকুম দিছইন। অখন আফনে কিতা কইন?" তারা ইছারে পরীক্ষা করার নিয়তে অউ ইলা কইলা, যাতে তানরে দুষী বানানির লাগি কুনু খুঁত পায়। ইছায়ও মাথা নিচা করি আঙ্গুল দিয়া মাটিত লেখাত লাগলা। অইলে তারা যেবলা বারবার তানরে জিকাইরা, অউ সময় তাইন মাথা তুলিয়া কইলা, "আফনাইন্তর মাজে যে জনে কুনুদিন গুনা করছইন না, এইন পয়লা অউ বেটিরে ফাত্তর মারউক্কা।" অখান কইয়া তাইন হিরবার মাথা নিচা করি মাটিত লেখাত লাগলা। ইখান হুনিয়া নেতা অকলর মাজে বুড়া থাকি শুরু করিয়া একে একে হকলু গেলাগি। খালি ইছা আর হউ বেটি ছাড়া দুসরা কেউ রইলো না। তেউ ইছায় মাথা তুলিয়া অউ বেটিরে জিকাইলা, "কিতা গো মাই, ইতা মানুষ কুয়াই? কেউ তুমারে সাজার জুকা মনো করলো না নি?" বেটিয়ে কইলো, "জি না হুজুর, তারা কেউ তো সাজা দিছইন না।" অউ সময় ইছায় কইলা, "তে আমিও তুমারে কুনু সাজা দিতাম নায়। অখন যাওগি, গুনার পথে আর জিন্দেগি কাটাইও না।" বাদে হজরত ইছায় মানষরে কইলা, "আমিউ দুনিয়ার নূর। যে জন আমার পথে আয়, হে কুনু সময় আন্দারিত ফাও ফালাইতো নায়, বরং নূরর জিন্দেগি পাইবো।" ইখান হুনিয়া ফরিশি অকলে কইলা, "তুমার সাক্ষী লওয়া যাইতো নায়, তুমি তুমার নিজর পক্ষে সাক্ষী দিরায়।" তেউ ইছায় জুয়াফ দিলা, "আমি আমার নিজর পক্ষে সাক্ষী দিলেও আমার সাক্ষী তো হাছা, কারণ আমি কুয়াই থাকি আইছি আর কুয়াই যাইরাম, ইতা তো তুমরা জানো না, খালি আমিউ জানি।" তুমরা তো দুনিয়াবি মানষর লাখান বিচার করো, অইলে আমি কেউরর বিচার করি না। আমি কেউরর বিচার করলেও হক বিচার করমু, কারণ আমি একলা নায়, আমার লগে আমার গাইবি বাফও আছইন, অউ বাফে আমারে বেজিছইন। তুমরার শরীয়তর মাজে লেখা আছে, দুইজনে যুদি এক সমান সাক্ষী দেয়, তে ই সাক্ষী হাছা। অউলাখান আমিও আমার পক্ষে সাক্ষী দেই, আর যে বাফে আমারে পাঠাইছইন, তাইনও আমার পক্ষে সাক্ষী দেইন। ফরিশি অকলে তানরে কইলা, "তুমার বাফ কুয়াই?" ইছায় জুয়াফ দিলা, "তুমরা আমারেও চিনো না, আর আমার বাফরেও চিনো না। আমারে চিনলে আমার বাফরেও চিনলায় অনে।" পবিত্র বয়তুল মুকদ্দসর দান বাক্সর গেছে উবাইয়া হজরত ইছায় অউ তালিম দিলা। অইলে তান সময় পুরা না অওয়ায় কেউ তানরে ধরলো না। হজরত ইসায় ফরিশি অকলরে হিরবার কইলা, "আমি তো যাইয়ারগি, গিয়া হারলে তুমরা আমারে তুকাইবায়, অইলে আর ফাইতায় নায়। আমি যেনো যাইরাম, তুমরা হিনো আইতায়ও ফারতায় নায়। তুমরা নিজর গুনার মাজেউ মরবায়।" ইহুদি নেতা অকলে কইলা, "হে কেনে কইলো, আমি যেনো যাইরাম, তুমরা হিনো আইতায় ফারতায় নায়? হে কিতা নিজে নিজে মরিযিতো নি?" ইসায় কইলা, "আমি আইছি উফরে থাকি আর তুমরা তলে থাকি। তুমরা ই জগতর, অইলে আমি তো ই জগতর নায়। এরলাগি আমি কইরাম, তুমরা নিজর গুনার মাজেউ মরবায়। তুমরা যুদি একিন না করো আমিউ হেইন, তে গুনাগার হালতেউ মরবায়।" ইখান হুনিয়া নেতা অকলে তানরে কইলা, "তুমি কে?" তাইন জুয়াফ দিলা, "পয়লা থাকি আমি যেলা কইরাম আমিউ হেইন, তুমরার বেফারে মাতার আর বিচার করার বউততা আছে। হুনো, যেইন আমারে ফাটাইছইন, তান মাজে তো মিছা কুন্তা নাই। আমি তান গেছ থাকি যেতা হুনি, অতাউ ই দুনিয়ারে জানাই।" ইসায় যেন তান গাইবি বাফর কথা কইরা, তারা ইতা বুঝলা না। এরদায় ইসায় কইলা, "তুমরা যেবলা আমি বিন আদমরে উফরে তুলবায়, অউ সময় বুঝবায় আমিউ হেইন। আর এওখান বুঝবায় আমি নিজে নিজে কুন্তা করি না। আমার গাইবি বাফে আমারে যে তালিম দিছইন, অউ তালিমউ আমি বাতাই। যেইন আমারে ফাটাইছইন, তাইন নিজে আমার লগে আছইন। তাইন আমার লগ ছাড়ছইন না। আমি তো হামেশা অউ কামউ করি, যে কাম করলে তাইন খুশি অইন।" ইসার ই বয়ান হুনিয়া বউত মানষে তান উফরে ইমান আনলা।